자기 전에 이 방법을 한 5분 정도만 해주고 나서 주무시게만 해도 수면 무호흡, 코골이가 훨씬 더 줄어들 거예요. 혐오스럽더라도 여러분들을 위해서 보여드리는 거니까 낼름낼름 내밀 거거든요. 가볍게 따라해 보시고 여러분들은 혼자 계실 때 해보시기 바랍니다. 건강하랑 강남 허준 박용환 원장입니다. 수면 무호흡증에 대해서 처음부터 끝까지 다 설명을 드리고 약초로 하는 해결 방법과 그리고 생활 습관 들에 대해서 제가 말씀드린 적이 있는데요. 그 전체적인 방법에 대해서는 한번 영상을 참고해 보시고요. 이 방법들 중에서 특히 목젖 그리고 목 뒷부분 코와 연결된 부분들의 문제가 생길 때 수면 무호흡이 심해진다고 했잖아요. 특히 코골이가 있는 분들 같은 경우에는 비염을 같이 해결해 주고 그리고 다이어트도 함께 병행이 된다면 수면 무호흡이 좋아질 확률이 훨씬 더 높아지는데 비염을 좋아지게 하는 혈자리라든지 생활 습관들은 또 비염에 관련된 영상들을 봐주시고요. 이번 편에서는 목 뒤쪽 부분에 염증이 생겼을 때 혀뿌리 운동이라고 부르는 이 운동을 통해서 훨씬 더 경감시켜 주고요. 자기 전에 이 방법을 한 5분 정도만 여러분들이 해주고 나서 주무시게만 해도 수면 무호흡, 코골이가 훨씬 더 줄어들 거예요. 그 방법들을 바로 실천해 보도록 하겠습니다. 첫 번째는 경추를 조절해 주면 이 부분들이 훨씬 더 좋아져요. 목의 앞 뒷부분, 목뼈의 앞 뒷부분을 인대들을 잘 풀어줄 거예요. 손을 가슴에다 대시고요. 그대로 위쪽으로 들어올립니다. 이렇게 되면 경추가 쭉 늘어나면서 목의 앞부분에 주름을 줄어드는 데도 효과가 있지만 경추를 편안하게 만들어주는 데도 효과가 있고요. 손을 이렇게 가슴에 댄 다음에 그대로 위로 올려줍니다. 그래서 턱이 하늘로 이렇게 보는 것처럼 해서 10초를 유지합니다. 그 다음에는 고개를 앞으로 내밀어서 경추를 또 풀어주는데요. 이때 주의해야 될 것은 턱을 살짝 당긴 상태에서 목을 이렇게 내려주셔야 돼요. 만약에 턱을 당기지 않고 목을 내리면 전체적인 목뼈가 이렇게 내려가겠죠? 그럼 일자목이 더 유발되는 경우도 있습니다. 상부 경추만 살짝 당기기 하기 위해서 턱을 살짝 당기고요. 윗부분만 이렇게 밀어서 윗부분에 있는 경추를 이렇게 늘려주시면 됩니다. 그러면 일자목에도 더 도움이 되고 상부 경추가 안정화되니까 수면 무호흡증에도 더 관련이 있게 되고요. 턱관절 같은 경우에 익상근을 좋아지게 하기 위해서 물론 익상근은 입 안쪽에서 만질 수 있지만 바깥쪽 부분에서 눌러줘서 간접적으로 좋아지게 할 수 있는 방법이 있는데 하관혈이라고 부르죠. 광대뼈 바로 아래쪽 부분에 움푹 들어가는 부분, 이 부분을 입을 벌리면 툭 튀어나옵니다. 그 부분을 살짝 가져다 대고요. 세게 누르지 마시고 입을 벌렸다가 닫았다를 10번 정도 해주시면 이 안쪽 부분의 익상근이 간접적으로 자극이 될 거예요. 스트레칭을 충분히 통해 가지고 내 혀뿌리 부분을 운동시켜 줄 수 있는 준비 운동을 먼저 예열을 해봤습니다. 이제부터 본격적으로 할 건데 아주 간단한데요. 혐오스럽더라도 여러분들을 위해서 보여드리는 거니까 혀를 낼름낼름 내밀 거거든요. 그래도 보시면서 가볍게 따라해 보시고 여러분들은 혼자 계실 때 해보시기 바랍니다. 혀를 먼저 움직여 줄 거예요. 안쪽을 전부 다 이렇게 쓸어주게 되면 그것만으로도 혀가 운동이 됩니다. 혀뿌리가 운동이 되면 혀뿌리 부분에서의 근육들이 좋아지게 되니까 기도를 막고 있는 부분들이 훨씬 더 편안해지게 되겠죠. 이런 식으로 입 안쪽을 쓰다듬으면서 전체적으로 계속해서 빙글빙글 돌려보세요. 오른쪽으로 10번, 왼쪽으로 10번. 지금 들으면서 해보시면서 들어보시기 바랍니다. 이렇게 10번을 왔다 갔다 해보는 것만 해도 혀가 아마 뻐근해지는 것을 느끼실 수 있을 거예요. 1, 2주 하셔서 잘 되시면 20회 정도를 왔다 갔다 해보시고요. 그 다음에 혀를 앞으로 쭉 내밉니다. 할 수 있는 만큼 쭉 내밀죠. 그래서 혀 스트레칭을 해줍니다. 혀뿌리가 앞으로 쭉 내민다는 느낌으로 턱이 꼭 따라갈 필요는 없죠. 턱은 그대로 유지한 상태에서 혀만 앞으로 이 부분에 혀 끝부분에 힘을 주면서 한 10초 정도를 유지합니다. 아마 아래쪽 부분에 있는 이복근이라고 부르는 근육이 조금씩 당기고요. 혀뿌리 부분이 조금 얼얼하다는 느낌이 드실 거예요. 그 다음에는 혀를 양쪽 옆 아래 위로 해줍니다. 코에 닿는다는 느낌으로 혀를 최대한 위로 들어줍니다. 이 상태를 10초간 유지를 하고요. 꼭 하다 보면 이상하게 눈이 사팔뜨기가 되더라고요. 10초 동안 여러분들이 충분히 하시고 나면 이제는 아래쪽으로 마치 혀를 턱에 닿는다는 느낌으로 혀를 내미는 게 아니라 밑으로 구부려 주는 거죠. 이렇게 해서 10초 정도를 유지합니다. 기왕이면 이럴 때 거울을 보면서 내 혀가 올바른 모양인지도 한번 보시고요. 혀 색깔에 대한 혀를 가지고 진단하는 방법도 제가 영상에 올려드렸으니까 끝나고 나면 그 영상을 보시고 혀로 진단을 해보시는 것도 좋을 것 같아요. 그 다음은 10초가 지났으면 혀를 좌우로 합니다. 이제 반대쪽으로 해볼게요. 네, 이걸 하고 있으면 누군가 옆에서 보고 있다면 좀 이상할 거니까 혼자서 이렇게 각 10초씩 해보시고요. 이번에는 혀를 한번 말아보세요. 안 되시는 분들도 간혹 있거든요. 유전적으로 혀말이 안 되시는 분들이 계세요. 그런 분들은 다른 방법을 해보시는데 혀를 일단 이렇게 말아봅니다. 동그랗게 말아서요. 10초 동안 가만히 유지해 보시고요. 그 다음에는 되시는 분들은 혀를 한번 뒤집어 보세요.
혀를 거꾸로 이렇게 뒤집는 거죠. 이것도 안 되시는 분들이 계실 거예요. 저는 반대쪽으로도 됩니다. 이상한 걸 다 하네 라고 생각하실 수 있지만 혀뿌리를 운동시켜 준다고 생각을 하시고 혀를 이렇게 움직여 보시고요. 이렇게 쭉 10초 동안 하셨으면 마무리로 한 번 더 혀 안쪽을 쓰다듬어 줍니다. 네, 이렇게 왼쪽으로 10번, 이제 오른쪽으로 다시 10번을 돌립니다. 그러면 혀뿌리가 굉장히 얼얼해지죠. 이렇게 혀뿌리를 운동해주고 경추를 바로잡아주고 익상근을 바로잡아주는 훈련을 여러분들이 매일 조금씩만 해주셔도 이 부분의 염증이 조금 더 줄어들고요. 우리가 염증이 있을 때 근육 운동을 막 하잖아요. 그럼 염증이 줄어들고 다리 운동을 하면 발이 이렇게 피곤함이 줄어들면서 발이 줄어들게 되죠. 혀도 마찬가지입니다. 혀뿌리 부분도 이렇게 운동을 해주시면 이 부분의 염증이 좀 줄어들면서 혈액순환이 잘 되고 그러면서 좁아져 있던 기도와 목젖 부분이 조금 더 확보가 되는 그런 결과가 생기게 됩니다. 혀뿌리 운동을 해보시고 여러분들이 수면 무호흡증을 이겨낼 수 있으면 좋겠고요. 수면 무호흡증이 있으신 분들이 새벽에 잠을 깨서 소변을 보러 가는 횟수가 많아집니다. 그래서 이 방법을 하시게 되면 새벽에 소변을 보는 횟수도 조금 줄어들 수 있을 거예요. 왜냐하면 수면 무호흡이 줄어들게 되면서 산소 공급이 높아지고 그러면서 교감신경과 부교감신경이 안정이 되면서 수면이 훨씬 더 깊어지기 때문에요. 그래서 수면 무호흡증, 코골이 그리고 야간 빈뇨까지도 좋아지게 하면서 피로를 개선하고 뇌혈액순환을 좋아지게 만들면서 혈관계 질환도 예방할 수 있는 혀뿌리 운동법 오늘부터 바로 실천해 보시기 바랍니다. 여러분 건강하게 지내세요. 지금까지 강남 호준 박영원 원장이었습니다. 건강하라.